అలాగే కొన్ని పాటలు అది ఈ కాలపు పరిమితులను దాటి తరతరాలుగా తరతరాలుగా తమ ముద్ర వేస్తూనే ఉంటాయి. అలాంటి అద్భుతమైనటువంటి పాత కొత్త పాట, చాలా నిత్యనూతనమైన పాట. అయితే ఇది నేను రాయలేదు అని చెప్పుకోవడానికి గర్వపడుతున్నా, ఎందుకంటే ఎవరు రాశారో చెప్పగలుగుతాను కనుక గర్వపడుతున్నాను. ఈ పాట రాసిన వారు మా సొంత చిన్నమ్మ గారు, సౌశీల్య సుందర్ పాల్ గారు. మా అమ్మ సౌజాతమ్మ, ఆమె తర్వాత ఆమెకు చెల్లెళ్ళు చాలామంది, సౌలోయి, సౌదామిని, తర్వాత సౌజన్య, ఇలాగా అందులో చిన్న చిన్నమ్మ అనమాట. మా అమ్మకు చిన్న చెల్లెలు సౌశీల్యమ్మ గారు, ఆమె మెనోనైట్ బ్రదర్లో సహవాసంలో ఉండేవారు ఉన్నారు. ఇప్పటికీ సజీవులే, ఆరోగ్యంగా బాగున్నారు. మా చిన్నాన్నగారు ప్రభు సన్నిధికి వెళ్ళారు, వారు మెరినేట్ బ్రదర్లో ఉన్నారు కనుక చిన్నమ్మ కూడా అదే సహవాసంలో ఉండి విశేషమైన సేవ చేస్తూ ఇంకా నాకు ఆశీర్వాదకరంగా వారు సజీవులై ఉన్నారు. ఇంకా చాలా కాలం ఉండాలి, ఆరోగ్యంగా ఉండాలి, చాలా పాటలు రాయాలి అని మీరందరూ ప్రార్థన చేయండి. ప్రస్తుతం చిన్నమ్మ కూడా నన్ను లైవ్లో చూస్తూ ఉన్నారని నేను నమ్ముతున్నా. చిన్నమ్మ వందనాలు, ప్రైజ్ ద లార్డ్. నీ పాట పాడుతున్నా చిన్నమ్మ, చిన్నప్పుడు నీవు నాకు నేర్పినట్టు పాడుతున్నాను ఈ పాట. చిన్నమ్మ రాసినప్పుడు నేను ఇంకా అప్పుడు పాటలు రాసే స్థాయికి ఎదగలేదు, చాలా చిన్నవాడిని. ఆడుతూ పాడుతూ ఎగురుతూ దూకుతూ ఈ పాట నేర్చుకున్నాను. చాలా అద్భుతమైన పాట, నాకు ప్రాణప్రదమైనటువంటి రాగం, రాగాలకు రాణి అని నేను గౌరవించి ముద్దుగా ముచ్చటగా మురిపెంగా ప్రస్తావించుకునే రాగం కళ్యాణి. కళ్యాణిలో చిన్నమ్మ గారు రాసినటువంటి అద్భుతమైన పాట. ఒకవేళ చిన్నమ్మ గారు రాసిన పాటల్లో ఇది మొదటిదేమో నాకు తెలియదు, లేకపోతే మొదటి కొన్ని రెండు మూడు పాటల్లో ఒకటై ఉంటుంది. ఆ పాట పాడతాను. తబలిస్టు కళ్యాణ్ బాబు ఉన్నాడు ఇక్కడ. గాడ్ బ్లెస్ యూ బేటా, థ్యాంక్ యూ. నీ నామమే పాడని ఏసన్నా స్వామి, నీ నామమే పాడని ఏసీ నామమే పాడని, నీ ప్రేమను పొంది హృదయాంతరమే పొంగి నా మనసు పాడంగని నామమే పాడని ఏసన్నా స్వామి, నీ నామమే పాడని. నీ ప్రేమను పొంది హృదయాంతరమే పొంగి నా మనసు పాడంగని నామమే పాడని ఏసన్నా స్వామి, నీ నామమే పాడని. నా పాప భారంబు దూరంబు గావించి నా పాప భారంబు దూరంబు గావించి నన్ను పావనుని చేసి నీ చెంతనేయుంచి అనుక్షణముని కంటి పాపోలే నను గాయ నా మనసు పాడంగని నామమే పాడని ఏసన్నా స్వామి, నీ నామమే పాడని. అలలిన్ను నా పైకి ఇలా వచ్చినంగాని అలలిన్ను నా పైకి ఇలా వచ్చినంగాని శిలలెన్ను నా దారి కడ్డం బుగారాని ఇలా నన్నిటిని గెలిచి నిలుచున్న నిను చూచి నా మనసు పాడంగా నీ నామమే పాడని ఏసన్నా స్వామి, నీ నామమే పాడని. ఈ లోక
యాత్రని చాలించు వేళా ఆ ఈ లోక యాత్రని చాలించు వేళా ఈ మంటి దేహంబు ఇట విడుచు వేళా పరలోక మహిమన్ ప్రవేశించినే కృత గీతంబు పాడంగ నీ నామమే పాడని యేసానా స్వామి నీ నామమే పాడని యేసానీ నామమే పాడని నీ ప్రేమను పొంది హృదయాంతరమే పొంగి నా మనసు పాడంగ నీ నామమే పాడని దేవుని స్తోత్రం. ప్లీజ్ లైక్ సబ్స్క్రైబ్ అండ్ ప్రెస్ ద బెల్ ఐకాన్ టు గెట్ ఆల్ ద అప్డేట్స్.